މޭވާކުރި. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީއަލުން. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީއަލުން. ގެންނަން ފެހިކަން މި ބިމަށް އިންނަން މޭވާ އެދޭ. ފެންނާނީ އަލުން ފެށީމާ ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމާ ދަނޑު ކޮށާ. އައްސަލާމު ޢަލައިކުމް. އެހުންތެރިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން މޭވާކުރި މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މި ހަފްތާވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަސްމާ މޫސާ. މޭވާކުރި މި ސިލްސިލާގެ މި ޕްރޮގްރާމްގަ މި ބަލާލަނީ ކަޅުހުއްތު މޭވާ އިންދާ ހައްދާނެ ގޮތަށް. މޭވާކުރި. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީއަލުން. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީއަލުން. ގެންނަން ފެހިކަން މި ބިމަށް އިންނަން މޭވާ އެދޭ. ފެންނާނީ އަލުން ފެށީމާ ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމާ ދަނޑު ކޮށާ. މަރީ، މި ބިރިޔާނިގަނޑު ހާދަ މީރޭ. އަދި ހާދަ ރީތިކޮށޭ މި ބަތްތައް މި ހުންނަނީ ދިގުކޮށް ވަކިވަކިން ރޫޅިފަ. އާ، ތީ އަހަރެން ކައްކަން ބޭނުންކުރި ބަންޑާރި ބާސްމަތީ ހަނޑުލުގެ މޮޅުކަން. ބަންޑާރި ބާސްމަތީ ހަނޑުލަކީ ކައްކާލަން ފަސޭހަ، އެހާމެ އަގަޔަށް މީރު އަދި ހަށިގަނޑަށް ފައިދާ ހުރި ޕާކިސްތާނުގެ މޮޅު ހަނޑުލެއް. ބަންޑާރި ބާސްމަތީ ރައިސް އިމްޕޯޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ އެމްޔޫ ސްޓޯ. މޭވާކުރި. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީއަލުން. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީއަލުން. ގެންނަން ފެހިކަން މި ބިމަށް އިންނަން މޭވާ އެދޭ. ފެންނާނީ އަލުން ފެށީމާ ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމާ ދަނޑު ކޮށާ. ކަޅުހުއްތު މޭވާއަކީ ރާއްޖޭގަ ހައްދާ މޭވާ ގަސްތަކުގެ ތެރެއިން ފަސޭހައިން ހައްދާލެވޭ މޭވާ ގަހެއް. މި ގަސްވެސް އާންމުގޮތެއްގަ ފެންނަނީ ގޯތި ތެރޭގަ ހައްދާފަ ހުންނަ ތަން. ކަޅުހުއްތު މޭވާ ގަސް އިންދާ ހައްދާނެ ގޮތް އޮޅުންފިލުވާ ދެއްވާނީ މިނިސްޓްރީ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗާގެ އެސިސްޓެންޓް ޑިރެކްޓަރ ހުސެން ފައިސަލް. ކަޅުހުއްތު މޭވާ ނޫނީ އެނޯނާ ގަލްބްރާއަކީ އެނޯނާސީ ފެމިލީގެ ގަހެއް. ދެން މި ގަހަކީ އާންމުކޮށް ތެތްފެނުގަ ހެދެމުންދާ ގަހެއް. ދެން ހަމަ މި ޓްރޮޕިކަލް ހުރިހާ ގައުމެއްގަ ވެސް ކަހަލަ ގޮތަކަށް ހެދެމުންދާ އަދި ހަމަ މި އެމެރިކާ ކަހަލަ ފަދަ ތަންތާގަވެސް ހެދެމުންދާ ގަހެއް. ދެން ބައެއް ގަސް ވަރަށް ބާރަށް ހެދި އަދި ހަމަ ފުޅާވެގެން ދާ ގަހެއް މި ބުނީ. މި ގަސް ބޯވެގެން ދާ ގަހެއް ގަހަކީ. އެހެން ކަމުން ބައެއް ގައުމުތަކުގަ މި އިންވޭސިވް ސްޕީޝީސްއެއް ގޮތުގަ ވެސް ބަލަމުންދާ ގަހެއް މި ގަހަކީ. އާންމުކޮށް 12 މީޓަރަށް ބޮޑުވާ ގަހެއް ގަހަކީ. ހަމަ އެއާއެކުމެ މި ލިބޭ ފްރުޓްސް އެހެންނޫނީ މި ކަޅުހުއްތު މޭވާއަކީ މާރުކޭޓުގަސް މި ރަނގަޅު އާމްދަނީއެއް އަބަދުވެސް ލިބޭ ގަހެއް. ސަބަބަކީ އަޅުގަނޑުމެން ދަނޑުވެރިކަމުގަ ހައްދާ އެހެން ބާވަތްތައް ހައްދާ އުސޫލުން ހައްދާ ގަހެއް ނޫން އާންމުކޮށް މި ކަޅުހުއްތު މޭވާ ގަހަކީ. އެހެންވީމަ އެގޮތުން އޭގެން ލިބޭ ފައިދާ ތަންކޮޅެއް މި ބުނީ ހައްދާގެން ލިބޭ އެތި ތަންކޮޅެއް ބޮޑުވެގެން ދޭ. ދެން މި ގަހަކީ އާންމުގޮތެއްގަ ހަމަ ރާއްޖޭގެ ހަމަ ގިނަ ރަށްރަށުގަ ޖަންގަލިތަކުގަ ނުވަތަ ކުޅިފަޅު ތަންތަނުގަ ކައިރީ ފެންނަން ހުންނާނެ ގަހެއް. އަދި މި ހޭޅި ފަރު ސަރަހައްދުގަވެސް ފެންނަން ހުންނާނެ މި ގަހަކީ. ނަމަވެސް މިހާރަކަށް އައިސް އާންމުކޮށް ހަމަ ބައެއް ފަރާތްތަކުން ގޭ ތެރޭގަ މި ހުސްބިން އޮންނަ ސަރަހައްދުތަކުގަ ހަމަ މި ހައްދަމުން ދޭ. އަދި ހަމަ އެހާކުމެ ބައެއް ފަހަރު ދަނޑުތަކުގަވެސް ކައިރި ފަށުގަ ހަމަވެސް ހައްދަމުން ދާ ގަހެއް. އެގޮތަށް މިހާރު މި ގަސް ހައްދަން ފަށާފަ ވަނީ. މިނިސްޓްރީ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗާގެ އެސިސްޓެންޓް ޑިރެކްޓަރ ހުސެން ފައިސަލް. މޭވާކުރި. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީއަލުން. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީއަލުން. ގެންނަން ފެހިކަން މި ބިމަށް އިންނަން މޭވާ އެދޭ. ފެންނާނީ އަލުން ފެށީމާ ދަނޑު ކޮށާ މުޑުވަން ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑުކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑުކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމާ ދަނޑުކޮށާ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނީ ޖުމްހޫރީ މޭވާ އިންދާ ހައްދާނެ ގޮތް. މިކަމާ ގުޅޭ ގޮތުން އެއްވެސް ސުވާލެއް އޮތްނަމަ، އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލެވިފަ. އެސްއެމްއެސް ކުރާނެ ގޮތަކީ، KR ޖަހާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ، ސުވާލު ލިޔެފަ ދިރާގު ނަންބަރުތަކުން ފޮނުވާނީ 456އަކަށް، އުރީދޫގެ ނަންބަރުތަކުން ފޮނުވާނީ 3033އަކަށް. މި ހަފްތާގަ ފޮނުވާ ސުވާލުތަކުގެ ޖަވާބު އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނަން. މޫސުން މި އަންނަނީއޭ، ދަނޑުތައް ކޮށަން އުޅޭށޭ، އޭރުން މިހެން ނުވާނޭ، އަވަހަށް ގޮވާން ކުރާށޭ. މޫސުން މި އަންނަނީއޭ، ދަނޑުތައް ކޮށަން އުޅޭށޭ، އޭރުން މިހެން ނުވާނޭ، އަވަހަށް ގޮވާން ކުރާށޭ. ބަރަބޯ ފުފޫޗި ޗަންޑާ، މިރުހާއި ދޮނަޅަ ބައްޓާ، ފަޅޮލާ ތޮރާ މި އިންދަން ތައްޔާރުވާން އުޅޭށޭ. ދަނޑު ހައްދާ، ދަނޑު ހައްދާ، ދަނޑު ހައްދާ، ދަނޑު ހައްދާ. ބަރަބޯ ފުފޫޗި ޗަންޑާ، މިރުހާއި ދޮނަޅަ ބައްޓާ، ފަޅޮލާ ތޮރާ މި އިންދަން ތައްޔާރުވާން އުޅޭށޭ. އަލަޔާ ޒުވާރި ހޯދާ، ކަރަޔާއި ބިނބި އިންދާ، ބިލެތާއި ކެޔޮ މި އިންދަން ލަސްނުވެ އުޅެން ފަށާށޭ. މޫސުން މި އަންނަނީއޭ، ދަނޑުތައް ކޮށަން އުޅޭށޭ. އޭރުން މިހެން ނުވާނޭ، އަވަހަށް ގޮވާން ކުރާށޭ. ފަސްގަނޑު ޖަހާ ހަދާފަ، މޫތައް ނަގާ ހަދާށޭ. ފަސްގަނޑު މިހެން ހަދާފަ، މުޑުވައް ކުރަން އުޅޭށޭ. ދަނޑު ހައްދާ، ދަނޑު ހައްދާ، ދަނޑު ހައްދާ، ދަނޑު ހައްދާ. ފަސްގަނޑު ޖަހާ ހަދާފަ، މޫތައް ނަގާ ހަދާށޭ. ފަސްގަނޑު މިހެން ހަދާފަ، މުޑުވައް ކުރަން އުޅޭށޭ. ގަސްތައް ފަޅަން ފެށީމާ، ފެންވެސް އަޅަން ޖެހޭނެ. ގަސްތައް ފަޅާ ހެދީމާ، އަވަހަށް ރުވަން އުޅޭށޭ. މޫސުން މި އަންނަނީއޭ، ދަނޑުތައް ކޮށަން އުޅޭށޭ. އޭރުން މިހެން ނުވާނޭ، އަވަހަށް ގޮވާން ކުރާށޭ. ގަސްތައް ހެދެން ފެށީމާ، ބަލިތައް ޖެހެން ފަށާނެ. އަސްތާ ތެދޭ ކަތުންނޭ، ފަރުވާއެއް ކުރާށޭ. ދަނޑު ހައްދާ، ދަނޑު ހައްދާ، ދަނޑު ހައްދާ، ދަނޑު ހައްދާ. ގަސްތައް ހެދެން ފެށީމާ، ބަލިތައް ޖެހެން ފަށާނެ. އަސްތާ ތެދޭ ކަތުންނޭ، ފަރުވާއެއް ކުރާށޭ. ދުންފަތުގެ ތަނޑުކޮޅެއް ދެން ދެގިލަން ފެނަށް އަޅާފަ، ކައްކާ ހިހޫ ކުރާށޭ، އަދި ގަސްގަހަށް އަޅާށޭ. މޫސުން މި އަންނަނީއޭ، ދަނޑުތައް ކޮށަން އުޅޭށޭ. އޭރުން މިހެން ނުވާނޭ، އަވަހަށް ގޮވާން ކުރާށޭ. ސައިބޯނި ފެން ޖެހީމާ، ބަލިތައް މަރާލަފާނެ. އައިބެއް ނެތޭ މިކަމުގަ، މިކަމަށް ސަމާލުވާށޭ. ދަނޑު ހައްދާ، ދަނޑު ހައްދާ، ދަނޑު ހައްދާ، ދަނޑު ހައްދާ. ސައިބޯނި ފެން ޖެހީމާ، ބަލިތައް މަރާލަފާނެ. އައިބެއް ނެތޭ މިކަމުގަ، މިކަމަށް ސަމާލުވާށޭ. އޭރުން ފަނީގެ އަސަރާ އަދި ކޫޑިތައް ފިލާނެ. މޭރުން ވެދާ ގޮތޭ މީ، މިގޮތަށް އަމަލު ކުރާށޭ. މޫސުން މި އަންނަނީއޭ، ދަނޑުތައް ކޮށަން އުޅޭށޭ. އޭރުން މިހެން ނުވާނޭ، އަވަހަށް ގޮވާން ކުރާށޭ. މޫސުން މި އަންނަނީ. ދަނޑުތައް ކޮށަން އުޅޭށޭ. އޭރުން މިހެން ނުވާނެ. އަވަހަށް ގޮވާން ކުރާށޭ. މޭވާ ކުރި. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. ގެންނަން ފެހިކަން މި ބިމަށް، ގެންނަން މޭވާ އެދޭ. ފެންނާނީ އަލުން ފެށީމާ ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމާ ދަނޑު ކޮށާ. މޭވާކުރި މި ސިލްސިލާ ކޮންމެ ޕްރޮގްރާމަކުން ވެސް އެ ދުވަހު ގެނެސްދޭ މޭވާއިން ތައްޔާރުކޮށްލެވިދާނެ ކާއެއްޗެއް އެބަ ގެނެސްދެން. މިއަދު މި ގެނެސްދެނީ ކަޅުހުތު މޭވާއިން ކޭކު އަޅާނެ ގޮތް. މި ބަޔާއެކު ބައްދަލުކުރާނީ ކެއްކުމުގެ ތަޖުރިބާކާރު ފަރާތެއް ކަމަށްވާ ޖުވޭރިޔާ ވަޖުދީ. ކަޅުހުތު މޭވާއަކީ ހަމަ ހަށިގަނޑަށް ވަރަށް ފައިދާ ހުރި އަދި އާންމުކޮށް ރާއްޖޭގެ ކޮންމެ ރަށަކުން ވެސް ކޮންމެ ހިސާބަކުން ވެސް ހަމަ ލިބިދާނެ މޭވާއެއް ކަޅުހުތު މޭވާއަކީ. ކަޅުހުތު މޭވާއަކީ އަނގަޔަށް މީރު ހަމަ ކޮންމެ އެއްޗެއް ވެސް ހެދިދާނެ އެއްޗެއް. އެކަމަކު އާންމުކޮށް މީހުން ތައްޔާރު ކުރަނީ ފޮނި، ކަޅުހުތު މޭވާގެ ފަނި، ޕުޑިން، ކޭކު ކަހަލަ އެއްޗެއް ހެދިދާނެ. އަދި ކަޅުހުތު މޭވާ އަޅާފަ، އަނެއް ކަޅުހުތު މޭވާގެ ޖޭމު ވެސް ތައްޔާރު ކުރެވިދާނެ. ގަބުޅި ހުން ލާފަ އެވެސް ކަސްޓަޑު ކާ ގޮތަށް، ކައްކާ ގޮތަށް ކެއްކިދާނެ. ކަސްޓަޑު އަޅާފަ ވެސް ހަމަ ކަސްޓަޑު ކައްކާހެން ކަޅުހުތު މޭވާ ކެއްކިދާނެ. ދެން މިއަދު ޖުވޭ ކަމަށް މި ގެނެސްދެނީ ކަޅުހުތު މޭވާގެ މި ކޭކު ތައްޔާރު ކުރާނެ ގޮތް. ކަޅުހުތު މޭވާގެ ކޭކަށް ބޭނުންވާ ތަކެއްޗަކީ 300 ގުރާމު ފުށް، 250 ގުރާމު ހަކުރު، 200 ގުރާމު ބަޓަރު، 50 ގުރާމު ހިކި ކިރު، ޗައި ސަމްސަލެއްގެ ދެ ޗައި ސަމްސާ ހުންނަހާ ބޭކިން ޕައުޑަރ، އަށް ބިސް. އެއީ މިއަށް ބޭނުންވާނެ ތަކެއްޗަކީ. ދެން ބޭނުންވާނީ ކަޅުހުތު މޭވާ ގާތްގަނޑަކަށް ދެ ޖޯޑު ހުންނަހާ ކަޅުހުތު މޭވާގެ އޮށް ނަގާފަ ކުދިކުދިކޮށް ކޮށާލާފަ ނޫނީ ހަމަ އަތުން މިހެން ކުޑަކޮށް ޗަސްކޮށްލާފަ ހުންނަ ކަޅުހުތު މޭވާ. ދެން މި ތައްޔާރު ކުރާނެ ގޮތަކީ، ފުރަތަމަ ފުށާ ބޭކިން ޕައުޑަރާ ހިކި ކިރާ އެއްކޮށް ފުރާނާލާނެ. ފުރާނާލާފަ ކޮންމެ ކޭކެއް ފުރާނާލާއިރުގަވެސް، ކޭކު ފުށްގަނޑެއް ފުރާނާލާއިރުގަވެސް މި ގާތްގަނޑަކަށް ދެތިން ފަހަރު ފުރާނާލީމަ ހަމަ މިހެން އަނެއް ކޭކު ފިހެވޭއިރުގަ ހުންނާނީ މިހެން ވަރަށް އޮމާންކޮށް ކޭކު އޮމާން ވާނެ. ދެން ހަދާނެ ގޮތަކީ ފުށާ ހިކި ކިރާ ބޭކިން ޕައުޑަރާ ފުރާނާފަ އެއްކޮށް ބަހައްޓާފަ ދެން ބިހާ ހަކުރާ އެއްކޮށް ގިރާލާނެ. ގިރާލާފަ މި ރަނގަޅަށް ގިރުނީމަ ބަޓަރުކޮޅު ވެސް ވަކިން ގިރާފަ ތިން ބާވަތް އެއްކޮށް ހަމަ ރަނގަޅަށް ގިރާލާނެ. ގިރާލާފަ ފަހަރަކު ފުށްކޮޅެއް އަޅަމުން ގިރަމުން ދާނެ. ގިރާފަ ދެން އޭގެ ތެރެއަށް ކަޅުހުތު މޭވާ އަޅާފަ މި ކުޑަކުޑަ ވެނީލާ އެސެންސް ފޮދެއް ވެސް ހަމަ ލެވިދާނެ. އެކަމަކު ކަޅުހުތު މޭވާގެ ރަހަ ނުގެއްލޭ ވަރަށް ވެނީލާ އެސެންސް ފޮދެއް އަޅާފަ މި ހަމަ މޭވާ އެއްކަލަ ޗަސްކޮށްފަ ހުރި ކަޅުހުތު މޭވާ އެއަށް އަޅާފަ އެއްކޮށް ފިހެލާނެ. ފިހެލާފަ ހަމަ ވަރަށް މީރުވާނެ މި ކޭކަކީ. ހަމަ ޖުވޭމެން ވަރަށް ގިނައިން ހަދާ އެއްޗެއް އާންމުކޮށް. މި ވަރަށް މީރު އެއްޗެއް. އަދި އެއްފަހަރު ޖުވޭ މި ގެނެސްދޭނަން މި ކަޅުހުތު މޭވާގެ ޕުޑިންއަށް ބޭނުންވާ ތަކެތި. ފަހަރެއްގަ މިހެން މިކަހަލަ ޕްރޮގްރާމްތަކުގަ އެއްޗެހި ހަދާއިރު ފަހަރެއްގަ މިހެން އޮޅިގެން ވެސް މި އެއްޗެއް ނުބުނެވިދާނެ. އެހެންވީމަ ރިޕީޓް ކޮށްލާނަން. މިއަށް ބޭނުންވާ ތަކެއްޗަކީ 300 ގުރާމް ހުންނަހާ ފުށް، 250 ގުރާމް ހުންނަހާ ހަކުރު، މި 200 ގުރާމް ހުންނަހާ ބަޓަރު، ދެން ބައި ޖޯޑު ހުންނަހާ ހިކި ކިރު، ޗައި ސަމްސަލެއްގެ ދޮޅު ޗައި ސަމްސާ ހުންނަހާ ވެނީލާ އެސެންސް، ދެން ޖޯޑެއް ހުންނަހާ ޗަސްކޮށްފަ ހުރި ކަޅުހުތު މޭވާ، އަށް ބިސް. ހަދާނެ ގޮތަކީ ފުރަތަމަ ފުށާ މި ހިކި ކިރާ މި ބޭކިން ޕައުޑަރ އެއްކޮށް، ބޭކިން ޕައުޑަރ ހަމަ ޖުވޭ ބުނިން ދޯ ދެ ޗައި ސަމްސާ ހުންނަހާ ބޭކިން ޕައުޑަރ. ދެން ބޭކިން ޕައުޑަރ އެއްކޮށްލާފަ މި އެއްކޮށް ފުރާނާލާނެ. ގާތްގަނޑަކަށް ދެތިން ފަހަރަކު ފުރާނާލީމަ ހަމަ ކޭކް ފިހޭއިރު ހުންނާނެ ވަރަށް މިހެން އޮމާންކޮށް ލޯވަޅު ކުޑަކޮށް ހުންނާނެ. ދެން ކޮންމެ ކޭކެއް ފިހޭއިރުގައި މި ބަރަށް ބަރު ކުރީގަ މީހުން އަޅާނެ. އެހެންވިޔަސް ބަޓާ ކޭކް ފިހޭއިރުވެސް ބަރަށް ބަރު އަޅާއިރުގައި ތަންކޮޅެއް މި ބޮޑަށް ލޯވަޅު ބޮޑުވެފަ ބަޓަރު ވެސް ގިނަވެފަ ހުންނާނެ. ދެން ހަމަ ކުޑަކޮށް ބަޓަރު 50 ގުރާމް ބަޓަރު މަދުކޮށްލާފަ މި ހަކުރު ފޮނިވެސް ތަންކޮޅެއް މަޑުވާނެ، ތަންކޮޅެއް 50އަކަށް ގުރާމް މަދުކޮށްލީމަ. އެހެންވީމަ މިއަށް މަދު މި ކުރަނީ. އެއީ އޭގެ ތެރެއަށް އަނެކަތި މި ކަޅުހުއްތު މޭވާއަކީ ފޮނި އެއްޗެއް އެ އަޅާތީއާ އެއްކޮށް. ދެން ބަޓަރު އެޅީމަ ކުޑަކޮށް މާ މަޑުވާނެ. އެހެންވީމަ އެ ކުޑަކޮށް އަނެއް ތެއްކޮށް ހުންނަ އެއްޗަކަށް ވާތީ އެހެންވީމަ ބަޓަރު ތަންކޮޅެއް މަދުކޮށްލާފަ މި އަޅަނީ. ދެން ހަދާނެ ގޮތަކީ ހިކި ކިރާ ފުށާ ބޭކިން ޕައުޑަރާ އެއްކޮށް ފުރާނާލާނެ. އެއްފަހަރު ފުރާނާފަ އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ފުރާނާލާފަ އަނެއްކާވެސް ތިންވަނަ ފަހަރަށް ފުރާނާލާފަ ރީތިކޮށް ބަހައްޓާނެ. ދެން ބަޓަރާ ހަކުރާ ހަމަ އެއްކޮށް ރަނގަޅަށް ގިރަމުން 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 ދާނެ. ދެން ހަމަ ބިސްވެސް އެއަށް އަޅާލާފަ ހަމަ ރަނގަޅަށް ގިރާލަން. ގިރާލާފަ އޮމާންވެ ކްރީމް ގަނޑަކަށް ވަންދެން ގިރުނީމަ ދެން ފުރާނާފަ ހުރި ބައި އަޅަމުން ގޮސް ރަނގަޅަށް ގިރާލަން. ގިރާލާފަ ހަމަ އަތުން ވެސް ގިރާލެވޭނެ. އަދި އަނެއްކާ މި އަނެއް ހަމަ ކޭކު ގިރާ އެއްޗަކުން ވެސް ގިރިދާނެ. ދެން ހަމަ އޭގެ ތެރެއަށް މި އެކަ އެއްކޮށްލާނީ މި ކުޑަކޮށް ޗަސްކޮށްފަ ހުރި، ކުދިކުދިކޮށް ކޮށާފަ ހުރި މި ކަޅުހުއްތު މޭވާ އެއްކޮށްލާފަ ދެން ހަމަ ފިހެލާނެ. އެސެންސް ކޮޅު ވެސް އެއްކޮށްލާފަ. ކަޅުހުއްތު މޭވާއިން ކޭކް ތައްޔާރު ކުރާނެ ގޮތް ގެނެސްދިނީ ކެއްކުމުގެ ތަޖުރިބާކާރު ފަރާތެއް ކަމަށްވާ ޖުވޭރިޔާ ވަޖުދީ. މޭވާކުރި. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. ގެންނަން ފެހިކަން މި ބިމަށް، އިންނަން މޭވާ އެދޭ. ފެންނާނީ އަލުން ފެށީމާ ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމާ ދަނޑު ކޮށާ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނީ ޖުމްހޫރީ މޭވާ އިންދާ ހައްދާނެ ގޮތް. މިކަމާ ގުޅޭ ގޮތުން އެއްވެސް ސުވާލެއް އޮތްނަމަ، އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލެވިފަ. އެސްއެމްއެސް ކުރާނެ ގޮތަކީ، KR ޖަހާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ، ސުވާލު ލިޔެފަ ދިރާގު ނަންބަރުތަކުން ފޮނުވާނީ 456އަކަށް، އުރީދޫގެ ނަންބަރުތަކުން ފޮނުވާނީ 3033އަކަށް. މި ހަފްތާގަ ފޮނުވާ ސުވާލުތަކުގެ ޖަވާބު އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނަން. މޭވާކުރި. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. ގެންނަން ފެހިކަން މި ބިމަށް، އިންނަން މޭވާ އެދޭ. ފެންނާނީ އަލުން ފެށީމާ ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑު ކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމާ ދަނޑު ކޮށާ. އެހުންތެރިން، މިދިޔަ ހަފްތާގަ ފޮނުވާފަވާ ސުވާލުތަކަށް މިހާ ހިސާބުން ބަލާލާނަން. ސުވާލުތަކަށް ޖަވާބު ދެއްވާނީ މިނިސްޓްރީ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗާގެ އެސިސްޓެންޓް ޑިރެކްޓަރ ހުސެން ފައިސަލް. ސުވާލުތަކަށް ބަލާލާއިރު، ފުރަތަމަ ސުވާލެއް ގޮތުން މިއޮތީ ކަޅުހުއްތު މޭވާ ގަހަށް އާއްމު ގޮތެއްގަ ޖެހޭ ބަލިތަކަކީ ކޮބައިތޯއޭ؟ ކަޅުހުއްތު މޭވާ ގަހަށް އާއްމުކޮށް މިޖެހެނީ ކޫޑީގެ ބަލިތަކެއް އެބައުޅޭ އިނގޭތޯ؟ ސޫޓް މޯލްޑް. ދެން ރާއްޖޭގަ އާއްމުކޮށް އަޅުގަނޑުމެން ފެންނަނީ ލޭ ކޫޑި. ދެން ލޭ ކޫޑި ސަކިން މޯލްޑްސްތައް އައިސްގެން އަޅުގަނޑުމެންނަށް އެކަލަ ފެންނާނެ ކަޅު ކުލައިގެ ތިކިތައް ކަހަލަ ގޮތަކަށް އެ އަސްލު މޯލްޑެއް އުފެދިފަ މި ހުންނަނީ އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް އާއްމު ގޮތެއްގަ ރާއްޖޭން މި ފެންނަ ބައްޔަކީ މި ގަހަށް އާއްމު. އޭގެ ފަރުވާތަކަށް ބަލާނަމަ، ދެން އަޅުގަނޑުމެން އާއްމުކޮށް މިނިސްޓްރީ ފަރާތުން އަޅުގަނޑުމެން ލަފާދެނީ އަބަދުވެސް ބަޔޯ ޕެސްޓިސައިޑެއް ޔޫސް ކުރަން އިނގޭތޯ؟ އެއީ ހަމަ ތިމާވެއްޓާ އެކުވެރި އެއްޗެއް ބޭނުން ކުރުން. މިގޮތުން އަނެއް މީތި ފެނިއްޖެ ހާލަތެއްގަ އޭގެ މި ކުރީކޮޅު ފެނިއްޖެ ނަމަ، އަޅުގަނޑުމެން ހެދިދާނެ އެއްގޮތަކީ މި 1 ކިލޯ މި ފިޔަލާ މި ހޫނު ފެނުގަ ކައްކާލާނެ އިނގޭތޯ؟ ހަމަ ބޮއިލިން ވޯޓަރ ހަމަ 1 ލީޓަރު ފެނުގަ ހަމަ ކައްކާލާފަ، އެ ފެންގަނޑު އަޅުގަނޑުމެން 24 ގަޑިއިރު ވަންދެން ބަހައްޓާފަ، އެ ފެނާ ދެން 10 ލީޓަރު ފެނާ އެއްކޮށްފަ ގަހަށް ސްޕްރޭ ކުރާނެ. އެ ވަރަށް މާ ބޮޑަށް ލޭކޫޑި ހެދިފަ ހުރިއްޔާމުން ވާނެ ގޮތަކީ މިހެން ހަދައިގެން ރަނގަޅެއް ނުވާނެ. އެހެންވެއްޖެ އަޅުގަނޑުމެން ޖެހޭނެ ބައެއް ކަހަލަ ސިސްޓަމެޓިކް އިންސެކްޓިސައިޑް ޔޫސް ކުރަން އިނގޭތޯ؟ ބޭނުން ކުރަން ޖެހޭނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް ލަފައެއް ނުދެން ސިސްޓަމެޓިކް އިންސެކްޓިސައިޑެއް ގޭ ތެރޭގަ ތިބޭފުޅުން ގަސް ހައްދަވާނަމަ އެއްވެސް ހާލެއްގަ ބޭނުން ކުރާކަށް. އެއީ މިއެއްޗަކީ އެ ކެމިކަލީ ގޮތުން ބަލާފަ ވަރަށް ބާރުގަދަ އެއްޗެއްސަކަށް ވާތީ. އެހެންވީމަ ކުއިހާސް ކުރިއަކުން އޭގެ އަނެއް މި އެކަހަލަ ނިޝާންތަކެއް ފެންނަންޏާމުން އަޅުގަނޑު ކުރިން ދެންނެވި ކަހަލަ ބަޔޯ ޕެސްޓިސައިޑެއް ބޭނުން ކުރުން އެންމެ ރަނގަޅުވާނެ. ދެން ހަމަ އެއާއެކު މާ ބޮޑަށް އެ އެއްޗިހި ހެދިފަ ހުރިއްޔާ ކުޑަކޮށް ޓްރިމް ވެސް ކޮށްލެވިދާނެ. ގަހުގެ މި ހުންނަ ފަތްތައް ކޮށާލާ، މި ގޮފިތައް ކޮށާލާ ކަހަލަ ކަންތައްތައް ވެސް ކުރުން ހަމަ ރަނގަޅުވާނެ. އެހުންތެރިން ފޮނުވާފަވާ ސުވާލުތަކަށް ބަލާލާއިރު، ދެން މިއޮތް ސުވާލަކީ، މޭވާ އަޅާ އުމުރަށް ގަސް ބޮޑުވުމުން މޭވާ ނާޅާނަމަ ކަންތައް ކުރާނީ ކިހިނެއްތޯއޭ؟ އޭގެ ހެއްދާނެ ގޮތަކީ މޭވާ އަޅާ އުމުރަށް އެޅުމުން މި އެންޕީކޭ އަޅުގަނޑުމެން ފޮސްފޮރަސް ގިނައިން ހުންނަ ކާނާ ދިނުމުން ރަނގަޅުވާ. މިސާލަކަށް އެންޕީކޭ ދޭއިރުވެސް އެ ފޮސްފޮރަސްގެ މާއްދާ މި ބޮޑުކޮށް ހުންނަ މި އެންޕީކޭ ހިޔާރު ކުރުމުން ރަނގަޅުވާނެ. ދެން ހަމަ އެއާއެކު ދެން މޭވާ އަޅަން ފެށީމަ، އެހެންނަމަ މާ އަޅަން ފެށީމަ އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅުވާނެ އޭތި ބެލެންސްޑްކޮށް ގެނައުމަށް މިސާލަކަށް 20-20ގެ އެންޕީކޭ ބޭނުން ކުރުމުން ރަނގަޅުވާނެ. އެހެން މޭވާ ނާޅާނަމަ ބޮޑަށް ފޮސްފޮރަސްގެ ބާވަތެއް އެކުލެވޭ އެއްޗެހި ދިނުމުން ހަމަ ރަނގަޅުވާނެ. މިފަހަރު މިއޮތް ސުވާލަކީ، ކަޅުހުއްތު މޭވާ ގަހަށް ކާނާ އަޅާއިރު ކިހާ ދުރުމިނެއްގަ ބަހައްޓަން ޖެހޭނެތޯއޭ؟ މި ދުރުމިން ނުބަހައްޓާފިނަމަ ގަހަށް ލިބޭނެ ގެއްލުމަކީ ކޮބައިތޯއޭ؟ ދެން އާއްމުގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑު ކުރިންވެސް ބުނިހެން ކަޅުހުއްތު މޭވާއަކީ އާއްމުގޮތެއްގަ ރާއްޖޭގަ މި އަޅުގަނޑުމެން އެހެން ގަސް ހައްދާހެން ހައްދާ އެއްޗެއް ނޫން. ހަމަ އެހެން ހުރެގެން އަމިއްލައިން ހެދިގެން އަންނަ ގަހެއް ގިނަ ގަސްތަކަކީ. އިނގޭތޯ؟ އެހެންވީމަ މާގިނަ ގަސް ކާނާތަކެއް އަސްލު އަޅުގަނޑުމެންނެއް ނުދެން. ދެން އެކަމު ގޭ ތެރޭގަ ތިބޭފުޅުން މި ހަމަ ވަކިން މި ގަސް ހައްދަން ބޭނުންފުޅުވާ ނަމަ ހަމަ އެހެން ގަސްތަކެކޭ އެއްފަދައިން ހައްދަވާއިރުވެސް ހަމަ ވެލިގަނޑު ރަނގަޅަށް ކާދުވާ އެއްޗެހި އަޅައިގެން ހަމަ ގަސް ހެއްދުން ރަނގަޅުވާނެ. ގަހަކީ މި މާ ބޮޑަށް ގަސް ކާނާ ބޭނުންވާ އެއްޗެއް ނޫން. އެހެންވީމަ ހަމަ މަހަކު އެއްފަހަރު ކަހަލަ ގޮތަކަށް ގަސް ކާނާ، އޮށް ކާނާ ވިޔަސް އަދި އެހެން ކަހަލަ ކޮންމެސް ހަމަ ރަނގަޅު ކާނާ އެޅުމުން ހަމަ ރަނގަޅުވާނެ. އެހުންތެރިން މިދިޔަ ހަފްތާގަ ފޮނުވާފަވާ ސުވާލުތަކަށް ބަލާލާއިރު ދެން މިއޮތް ސުވާލަކީ، މާ ގިނައިން ގަހަށް ފެންދެވޭނަމަ އެނގޭނެ ގޮތަކީ ކޮބައިތޯއޭ؟ ދުވާލުގެ މައްޗަށް ކިތައް ފަހަރު ގަހަށް ފެންދޭން ޖެހޭނެތޯއޭ؟ އަދި އެންމެ ރަނގަޅު ވަގުތުތަކަކީ ކޮބައިތޯއޭ؟ ކަޅުހުއްތު މޭވާ ގަހަކީ އާއްމުކޮށް ހަމަ މި ގުދުރަތީ ގޮތުން ހެދިފަ ހުންނައިރުވެސް ހަމަ ފެންތިލަ ތަންތާގަ ހެދިފަ ހުންނަ ގަހެއް، ކުޅިފަލު ސަރަހައްދުގަ އަނެއް މި ހޭޅި ސަރަހައްދު ހެދިފަ ހުންނަ ގަހެއް. އެހެންވީމަ، މާގިނައިން ފެންދިނުމަކުންނެއް އަނެއްހެން މިވަނީ މާބޮޑު އިޝޫޒެއް ނާންނާނެ މި ގަހަކަށް. އެކަމު މިވަނީ ފެން ހަރުލާހާ މާގިނައިރު ވަންދެން ހުންނަންޏާމު ގަހަށް އޭގެ އަސަރު ކުރާނެ. އިނގޭތޯ؟ އެހެންވީމަ، ދުވާލަކު އެއްފަހަރު ކަހަލަ ގޮތަކަށް ފެންދިނުން ހަމަ ރަނގަޅުވާނެ. އެއާއެކު ހަމަ މި މަތީގަ ކޮންމެސް ވަރަކަށް އަނެއް މި ފަތް ކަހަލަ އެއްޗެހި ބަހައްޓާލީމަސް އެ ތެއްކަން ހިފާނެ. ދެން ފެން ދޭއިރު ބޮޑަށް ރަނގަޅުވާނީ ހަމަ ހެނދުނު ގަޑީގަ ފެން ދިނިއްޔާ. ދެން މާ ގިނަ މި ފެން ދެވެންޏާ ފާހަގަ ކުރެވޭނެ ބައެއް ކަހަލަ ނިޝާންތަކަކީ ފަތްތައް ދޮންވާން ފަށާނެ. އަދި ފަތްތައް ދޮންވެފަ ބައެއް ފަހަރު ފަތް ވެއްޓި އެކަހަލަ ކަންތައް ދިމާވާނެ. އެހެން ވެއްޖެއްޔާ އޭގެ މާނައަކީ މާ ގިނަ ފެން ދެވެންޏޭ. ދެން ބޮޑަށް ފެން ދޭއިރުވެސް އަޅުގަނޑު ހީވަނީ މި ހޫނު ދުވަސްކޮޅު ވެއްޖިއްޔާމު ފެން ދެވިދާނެ. އެހެން ނޫނިއްޔާމު ދެދުވަހުން އެއްދުވަހު ކަހަލަ ގޮތަކަށް އެ ދިނިއްޔާ ހަމަ ރަނގަޅުވާނެ މިފަދަ ގަސްތަކަށް. ދެން މިއޮތް ސުވާލަކީ، ގަސްތައް އިންދާއިރު ދެގަސް ދޭތެރޭގަ ކިހާ ދުރުމިނެއް ބަހައްޓަން ޖެހޭނެތޯއޭ؟ އަދި މިގަހަކީ ހަމަ ބޮޑު ގަހަކަށް ވާތީ ހަމަ އެހެން އާދަ ބޮޑެތި ގަސްތައް އުސޫލުން ހަމަ 10 ފޫޓު، 10 ފޫޓު ދުރުމިން ބަހައްޓާލީމަ ރަނގަޅުވާނެ ދެގަސް ދޭތެރޭގަ. އިނގޭތޯ؟ އެންމެ ފަހު ސުވާލެއްގެ ގޮތުން މިއޮތް ސުވާލަކީ، މި ކަޅުހުއްތު މޭވާ ގަސް އިންދާ އިރުގަ ގަސް ކައިރީގަ އިންދިއްޖެނަމަ ލިބޭނެ ގެއްލުމަކީ ކޮބައިތޯއޭ؟ ގަސް ކައިރީގަ އިންދާފައި ލިބޭނެ ގެއްލުންތަކަކީ މި އަބަދުވެސް ގިނަ ގަސްތަކަކީ އެ ބިމުގަ ހުންނަ މޫތަކުން ގަހަށް ކާނާ ނަގާ އެއްޗަކަށް ވާތީ މާ ގަސްތައް ކައިރިވެއްޖެޔާމު އެ ކޮމްޕިޓިޝަނެއް ބޮޑުވޭ. އިނގޭތޯ ދެ ގަސް ދެމެދުގަ މި. އެހެންވީމަ އެ ކޮންމެސް އެއްގަހެއް ރަނގަޅަށް ހެދޭނީ އެތަނުން. އެހެންވީމަ އެ އަނެއް ގަސް ހަމަ ތަންކޮޅެއް އަނަރޫފަކޮށް އިންނާނީ. ދެ ގަސް ދޭތެރޭގަ 10 ފޫޓު ދުރުމިން ބަހައްޓާފިއްޔާ ގަހަކަށް ވެސް ލިބޭ ކާނާތަކެއް ރަނގަޅަށް ނެގި އެ ގަސް ހެދެން ރަނގަޅަށް ފުރުސަތު ލިބިގެން އަންނާނެ. ދެން ގަސް ކާނާ ދޭއިރުވެސް ބޮޑަށް އެ ގަހުގެ މޫތައް އެ ހުންނަ ހިސާބަށް ގަސް ކާނާ ދިނީމަ ބޭނުން ކުރީމަ އެ ގަހުން އެ ކާނާކޮޅު ނަގަމުން ދާނެ. އެހުންތެރިން މިދިޔަ ހަފްތާ ފޮނުވާފަވާ ސުވާލުތަކަށް ޖަވާބު ދެއްވީ މިނިސްޓްރީ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗާގެ އެސިސްޓެންޓް ޑިރެކްޓަރ ހުސެން ފައިސަލް. މޭވާކުރި. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. ގެންނަން ފެހިކަން މި ބިމަށް އިންނަން މޭވާ އެދޭ. ފެންނާނީ އަލުން ފެށީމަ ދަނޑުކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު ދަނޑުކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު ދަނޑުކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމާ ދަނޑުކޮށާ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނީ ޖުމްހޫރީ މޭވާ އިންދާ ހައްދާނެ ގޮތް. މިކަމާ ގުޅޭ ގޮތުން އެއްވެސް ސުވާލެއް އޮތްނަމަ، އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލެވިފަ. އެސްއެމްއެސް ކުރާނެ ގޮތަކީ، KR ޖަހާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ، ސުވާލު ލިޔެފަ ދިރާގު ނަންބަރުތަކުން ފޮނުވާނީ 456އަކަށް، އުރީދޫގެ ނަންބަރުތަކުން ފޮނުވާނީ 300އަކަށް. މި ހަފްތާގަ ފޮނުވާ ސުވާލުތަކުގެ ޖަވާބު އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނަން. މޭވާ ކުރި. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. ގެންނަން ފެހިކަން މި ބިމަށް، އިންނަން މޭވާ އެދޭ. ފެންނާނީ އަލުން ފެށީމާ ދަނޑުކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑުކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑުކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމާ ދަނޑުކޮށާ. މޭވާކުރި މި ސިލްސިލާގެ މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނީ އަންނަ ހަފްތާގެ ޕްރޮގްރާމަށް ވެސް އެހުންތެރިންނަށް ދައުވަތު އަރުވަމުން. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނީ ޖުމްހޫރީ މޭވާ އިންދާ ހައްދާނެ ގޮތް. މޭވާކުރި މި ސިލްސިލާގެ މި ޕްރޮގްރާމް ވެސް ތައްޔާރުކޮށް މި ހުށަހެޅީ އަޅުގަނޑު އަސްމާ މޫސާ. ވައްސަލާމް ޢަލައިކުމް. މޭވާކުރި. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. އެންމެން އަތުގުޅުވާ ފެންދޭށޭ ވީ އަލުން. ގެންނަން ފެހިކަން މި ބިމަށް، އިންނަން މޭވާ އެދޭ. ފެންނާނީ އަލުން ފެށީމާ ދަނޑުކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑުކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމު، ދަނޑުކޮށާ މުޑުވަން އުކަމުން ދަމާ. ކަނޑަން ގޮވާން އެދިގެން އުޅެމާ ދަނޑުކޮށާ.